굽네치킨에서 장작구이가 새로 나왔어요. 닭다리 4개 23,900원. 거기 바게트에 추블리 소스, 요블링 소스, 카스까지 함께 먹어볼게요. 짠. 닭다리살 엄청 크죠? 와, 이거 하나 먹으면 배부를 것 같아요. 껍데기 먹는 순간 와, 미국향. 그 향신료 알죠? 오, 멕시코 그런 풍미의 향이 나는 것 같아요. 겉에는 치즈가 살짝 뿌려져서 고소하네. 와, 살이 너무 많고 담백하고 닭다리살이라 뻑뻑하지도 않고 너무 맛있어요. 살이 너무 많아요. 봐봐요, 속살이 하얀 거. 저는 딱인 것 같은데요. 맛있어, 맛있어, 맛있어. 너무 좋아. 저렇게 뜯어 먹어야 제맛이죠. 와, 맛 괜찮네. 이번엔 살사 소스에 찍어서. 맛있어. 약간 피자 소스에 들어가는 그런 소스 같아요. 토마토 소스 같은 거. 맛있어. 요번에 요블링 소스. 상큼해. 상큼하고 약간 마요네즈 소스처럼 잘 어울리네. 원샷. 예.